शायद डांस करें प्लीज सुंदरी আমি ডান্স পারি না क्या फिर आखिर तो आदमी हूँ तू मेरी राह का सितारा तेरे बिना हूँ मैं आवारा जब भी तन्हाई में रुक क्यों गए चलो খাবো খাও নাও খাও ना वो बुलाता है কম কম খাওয়ানোর জন্যই তো আসছি না, আমি যাবো। খাও ख्वाबों का कब तक लूं सहारा খাও খাও अब तो तू आ भी जा खुदारा मेरी ये दोनों पागल आंखें हर पल मांगे तेरा नजारा समझाओ इनको किस तरह इन पे मेरा बस नहीं चलता हाल दिल तुझको सुनाता दिल अगर ये बोल पाता बाखुदा तुझको है जाता तेरे संग जो पल बिताता वक्त से मैं वो मांग लाता याद करके मुस्कुराता শাড়ি পরবো আর বাচ্চারা বড় হচ্ছিল আর স্কুলে আচ্ছা, যেতেও ঠিক শুরু আছে, আমি করেছিল শাড়ি পরবো, আর আমাকে তখনই time আমাদের বলো, ডাক্তার তারপর। জানালেন যে এই বয়সে প্রোটিন অত্যন্ত জরুরি দাঁড়াতে। আমি তো প্রতিদিন ডাল খাই খুব ভালো তবে শুধু ওই সুন্দর কমেন্ট আমি দেখি নাই না আমাকে যারা gift করছে, আমি শুধু তাদেরকে follow দিব। আমারে যারা gift করছে, আমি শুধু তাদেরকে follow দিব, ঠিক আছে? তাদের সাথে প্রেম করব। तृष्णगी है